기관지 확장증, 비가역적 시술이나 수술 이전에 기관지 확장 시술상에 근원적 도움을 청하십시오. 어렵보의 모순으로 과학기술 산물인 검사기와 채찍기를 독점하고 있는 양이야기 프로토콜은 마치 참이냐 인식되고 있습니다. 왜냐하면 비록 양이야기 프로토콜이 거짓이라 하더라도 객관적으로 동일한 결과를 산출하기 때문에 참이다라는 착각을 불러일으키기 때문입니다. 그러나 동일한 프로토콜이 동일한 결과를 산출한다고 해서 프로토콜이 참일 수는 없습니다. 왜냐하면 동일한 프로토콜의 동일한 결과는 동일한 원인에 따른 동일한 결과이기에 당연히 맞습니다. 그러나 동일한 원인에 따른 동일한 결과라고 해서 동일한 원인을 참이라고 할 수는 없습니다. 즉 동일한 프로토콜이 참이라면 참인 동일한 결과를 산출하지만 동일한 프로토콜이 거짓이라면 거짓인 동일한 결과를 산출하기 때문입니다. 이는 기관지 확장증에서도 동일하게 적용됩니다. 어렵보의 모순으로 과학기술 산물인 검사기와 채찍기 사용해서 철저하게 배제당한 한의학이 기관지 확장증에 검사와 채찍에서 무언가 역할을 할 수는 없습니다. 당연히 과학기술 산물인 검사기 채찍기를 독점하고 있는 양의학이 검사와 채찍의 프로토콜을 만들 수밖에 없습니다. 즉 프로토콜을 만들 때 다양한 견해에 따르겠지만은 객관적 데이터에 근거한 가설과 검증의 절차 속에서 형성되어진 프로토콜은 동일한 결과를 산출하게 됩니다. 따라서 양의학적 기관지 확장증 처치 프로토콜은 객관적 데이터를 기준으로 형성되게 됩니다. 다만 객관적 기준 산출을 위한 관점인 양의학의 패러다임에 문제가 있기 때문에 양의학의 프로토콜 또한 문제점을 지닐 수밖에 없습니다. 그러한 한계점 속에서도 객관적 프로토콜을 만들어가는 양의학은 과학기술 산물인 검사기와 채찍기 사용의 독점적 행운을 만끽하고 있습니다. 물론 독점적 행운을 당연함으로 이기기에 양의학적 프로토콜의 한계점에 대해서는 잘 모르실 것입니다. 기관지 확장증에 관해 환자분들과 양의사분들께 제안합니다. 먼저 기관지 확장증과 관련한 양의사분들에게 말씀드립니다. 기관지 확장증으로 힘드신 환자분들을 위해서 현재까지 알려진 양의학적 약물요법이나 시술적 요법의 한계성에 대해서 인정하시고 기관지 확장 시술당의 효과가 환자분들의 삶에 미치는 긍정적 영향과 근원적 치료 가능성에 대해서 공동 연구를 하실 의향은 없으신지요? 다음으로 기관지 확장증 환자분들에게 말씀드립니다. 기관지 확장증으로 힘드시다면 비가역적 시술과 수술 이전에 기관지 확장 시술당에 먼저 도움을 청하십시오. 한의학은 과학입니다. 한의학은 철학입니다. 건강은 균형입니다. 동양 한의원은 균형입니다.